హనుమనామములో జయ హనుమాన్ జ్ఞాన గుణ సాగరా లోకమెల్లా నీ మహిమా విభవ సాగరా రామదూత అతుల బలవంత అంజలి సుతుడవు వాయుతనయుని పంత విక్రమవంతుడవు బజరంగ బలియా దుష్టులను తొలగించి మనిషి వారికి స్నేహియా బంగారు వర్ణం రూపం ప్రకాశం కుండలాలంకారమే ఉచిత జటాల అలకలు శోభనం వజ్రాయుధం చేతిలో మెరిపే భుజము చేత భుజముపై జనేయు మెరిసే శివతనయుడవు కేసరి నందన ప్రతాపవంతుడవు భక్తులందరికి బంధు విద్యలో నిపుణుడవు చాతుర్యంలో చాణక్యుడై రాముని పనికై నిత్యం ఉన్నావే శక్తివంతుడై రామగాథ విదతం నీకు ఇష్టం రామ లక్ష్మణ సీతని హృదయములో నిత్యం సూక్ష్మ రూపముతో సీతమ్మను దర్శించావు వికట రూపంతో లంకా నగరిని కాల్చివేశావు రాక్షసుల్ని నాశనం చేశావు రాముని పనులన్నీ సమర్థంగా నీవే నెరవేర్చావు సంజీవని తీసి లక్ష్మణుని బతికించావు రఘువీరుని ఆనందింపజేసి హృదయానికి హత్తించావు రాముని కంఠమున శ్రీపతిగా నిలిచిన వాడవు భరతుడితో సమానంగా ప్రియుడవ నిలిచిన వాడవు అనేక ముఖాలతో పాటలు పాడించే నీ గాథ సకల మునులు దేవతలు నీ మహిమ వ్రాసిన పాత్ర సుగ్రీవునకు మేలు చేసిన వాడవు రామునితో కలిపి రాజపదం అందించిన వాడవు విభీషణుని నీ మాట విని రాజైనాడు లంకపతిగా ప్రఖ్యాతి పొందినాడు సూర్యుడిని తీర్తి పన్ను అనుకున్నవు వేగముతో దూరాలే లాభించినవు రామ బుద్ధిని చేతిలో పెట్టుకుని సముద్రాన్ని దాటి వెళ్ళడంలో చూపావు శక్తిని కష్టాలన్నీ నీ కృపతో తొలగిపోతాయి నీ దయతో సాధ్యం కాని పనులే సులభమవుతాయి రాముడి ద్వారాన్ని నీవే కాపాడుతావు నీ అనుమతి లేక లోపలికి ఎవరు రావు నీ శరణు వచ్చిన వారికి భయం ఉండదు నీవే రక్షకుడైతే శత్రువుల సుగుపడడు నీ తేజం నీ చేతనే పరిమితం మూడు లోకాలు వనికే నీ మహాత్మ్యం సజభూతాలు దగ్గరకు రారు మహావీరుని నామం వినగానే పారిపోతారు రోగాలు బాధలు తొలగిపోతాయి హనుమంతుడిని జపించేవారు శాంతిని పొందుతారు కష్టకాలంలో నీవే విమోచకుడవు మనస్సుతో మాటతో నీ ధ్యానమే మార్గదారుడు యుగాల తరబడి నీ ప్రతాపం ప్రకాశిస్తుంది జగమంతా నీ మహిమను గౌరవిస్తుంది సద్భక్తులకు నీవే రక్షకుడు అసురులను సంహరించే రాముని ప్రియుడు సంకష్టాలు తొలగి బాధలు పోతాయి బలవీరుని జ్ఞాపకంతో శాంతి పుట్టుస్తుంది హనుమనామములో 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 జయ హనుమాన్ జ్ఞాన గుణ సాగరా లోకమెల్లా నీ మహిమా విభవ సాగరా రామదూత అతుల బలవంత అంజలి సుతుడవు వాయుతనయుని పంత విక్రమవంతుడవు బజరంగ బలియా దుష్టులను తొలగించి మనిషి వారికి స్నేహియా బంగారు వర్ణం రూపం ప్రకాశం కుండలాలంకారమే ఉచిత జటాల అలకలు శోభనం వజ్రాయుధం చేతిలో మెరిపే భుజము చేత భుజముపై జనేయు మెరిసే శివతనయుడవు కేసరి నందన ప్రతాపవంతుడవు భక్తులందరికి బంధు విద్యలో నిపుణుడవు చాతుర్యంలో చాణక్యుడై రాముని పనికై నిత్యం ఉన్నావే శక్తివంతుడై రామగాథ విదతం నీకు
హృదయములో నిత్యం సూక్ష్మ రూపముతో సీతమ్మను దర్శించావు వికట రూపంతో లంకా నగరిని కాల్చివేశావు రాక్షసుల్ని నాశనం చేశావు రాముని పనులన్నీ సమర్థంగా నీవే నెరవేర్చావు సంజీవని తీసి లక్ష్మణుని బతికించావు రఘువీరుని ఆనందింపజేసి హృదయానికి హత్తించావు రాముని కంఠమున శ్రీపతిగా నిలిచిన వాడవు భరతుడితో సమానంగా ప్రియుడవ నిలిచిన వాడవు అనేక ముఖాలతో పాటలు పాడించే నీ గాథ సకల మునులు దేవతలు నీ మహిమ వ్రాసిన పాత్ర సుగ్రీవునకు మేలు చేసిన వాడవు రామునితో కలిపి రాజపదం బంధించిన వాడవు విభీషణుని నీ మాట విని రాజైనాడు లంకపతిగా ప్రఖ్యాతి పొందినాడు సూర్యుడిని తీపి పన్ను అనుకున్నవు వేగముతో దూరాలే లాభించినవు రామ బుద్ధిని చేతిలో పెట్టుకుని సముద్రాన్ని దాటి వెళ్ళడంలో చూపావు శక్తిని కష్టాలన్నీ నీ కృపతో తొలగిపోతాయి నీ దయతో సాధ్యం కాని పనులే సులభమవుతాయి రాముడి ద్వారాన్ని నీవే కాపాడుతావు నీ అనుమతి లేక లోపలికి ఎవరూ రావు నీ శరణు వచ్చిన వారికి భయం ఉండదు నీవే రక్షకుడైతే శత్రువుల సుగుపడడు నీ తేజం నీ చేతనే పరిమితం మూడు లోకాలు వనికే నీ మహాత్మ్యం ఉపసజభూతాలు దగ్గరకు రారు మహావీరుని నామం వినగానే పారిపోతారు రోగాలు బాధలు తొలగిపోతాయి హనుమంతుడిని జపించేవారు శాంతిని పొందుతారు కష్టకాలంలో నీవే విమోచకుడవు మనస్సుతో మాటతో నీ ధ్యానమే మార్గదారుడు యుగాల తరబడి నీ ప్రతాపం ప్రకాశిస్తుంది జగమంతా నీ మహిమను గౌరవిస్తుంది సద్భక్తులకు నీవే రక్షకుడు అసురులను సంహరించే రాముని ప్రియుడు సంకష్టాలు తొలగి బాధలు పోతాయి బలవీరుని జ్ఞాపకంతో శాంతి పుట్టుస్తుంది హనుమనామములో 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 జయ హనుమాన్ జ్ఞాన గుణసాగరా లోకమెల్లా నీ మహిమా విభవ సాగరా రామదూత అతుల బలవంత అంజలి సుతుడవు వాయుతనయుని పంత విక్రమవంతుడవు బజరంగ బలియా దుష్టులను తొలగించి మంచి వారికి స్నేహియా బంగారు వర్ణం రూపం ప్రకాశం కుండలాలంకారమే ఉచిత జటాల అలకలు శోభనం వజ్రాయుధం చేతిలో మెరిపే భజము చేత భుజముపై జనేయు మెరిసే శివతనయుడవు కేసరి నందన ప్రతాపవంతుడవు భక్తులందరికి బంధున్ విద్యలో నిపుణుడవు చాతుర్యంలో చాణక్యుడై రాముని పనికై నిత్యం ఉన్నావే శక్తివంతుడై రామగాథ విదతం నీకు ఇష్టం రామ లక్ష్మణ సీత నీ హృదయములో నిత్యం సూక్ష్మ రూపముతో సీతమ్మను దర్శించావు వికట రూపంతో లంకా నగరిని కాల్చివేశావు రూపముతో రాక్షసుల్ని నాశనం చేశావు రాముని పనులన్నీ సమర్థంగా నీవే నెరవేర్చావు సంజీవని తీసి లక్ష్మణుని బతికించావు రఘువీరుని ఆనందింపజేసి హృదయానికి హత్తించావు రాముని కంఠమున శ్రీపతిగా నిలిచిన వాడవు భరతుడితో సమానంగా ప్రియుడవ నిలిచిన వాడవు అనేక ముఖాలతో పాటలు పాడించే నీ గాథ సకల మునులు దేవతలు నీ మహిమ వ్రాసిన పాత్ర సుగ్రీవునకు మేలు చేసిన వాడవు రామునితో కలిపి రాజపదం బంధించిన వాడవు విభీషణుని నీ
లంకాధిపతి రాజైనాడు. లంకపతిగా ప్రఖ్యాతి పొందినాడు. సూర్యుడిని తీపి పండు అనుకున్నవు, వేగముతో దూరాలే లాభించినవు. రామ బుద్ధిని చేతిలో పెట్టుకుని సముద్రాన్ని దాటి వెళ్ళడంలో చూపావు శక్తిని. కష్టాలన్నీ నీ కృపతో తొలగిపోతాయి, నీ దయతో సాధ్యం కాని పనులే సులభమవుతాయి. రాముడి ద్వారాన్ని నీవే కాపాడుతావు, నీ అనుమతి లేక లోపలికి ఎవరూ రావు. నీ శరణు వచ్చిన వారికి భయం ఉండదు, నీవే రక్షకుడైతే శత్రువుల సుగుపడడు. నీ తేజం నీ చేతనే పరిమితం, మూడు లోకాలు వనికే నీ మహాత్మ్యం. ఉపసజభూతాలు దగ్గరకు రారు, మహావీరుని నామం వినగానే పారిపోతారు. రోగాలు బాధలు తొలగిపోతాయి, హనుమంతుడిని జపించేవారు శాంతిని పొందుతారు. కష్టకాలంలో నీవే విమోచకుడవు, మనస్సుతో మాటతో నీ ధ్యానమే మార్గదారుడు. యుగాల తరబడి నీ ప్రతాపం ప్రకాశిస్తుంది, జగమంతా నీ మహిమను గౌరవిస్తుంది. సద్భక్తులకు నీవే రక్షకుడు, అసురులను సంహరించే రాముని ప్రియుడు. సంకష్టాలు తొలగి బాధలు పోతాయి, బలవీరుని జ్ఞాపకంతో శాంతి పుట్టుస్తుంది. హనుమనామములో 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 జయ హనుమాన్ జ్ఞాన గుణసాగరా, లోకమెల్లా నీ మహిమా విభవ సాగరా. రామదూత అతుల బలవంత, అంజలి సుతుడవు వాయుతనయుని పంత. విక్రమవంతుడవు బజరంగ బలియా, దుష్టులను తొలగించి మంచి వారికి స్నేహియా. బంగారు వర్ణం రూపం ప్రకాశం, కుండలాలంకారమే ఉచిత జటాల అలకలు శోభనం. ధ్వజాయుధం చేతిలో మెరిపే, ధ్వజము చేత భుజముపై జనేయు మెరిసే. శివతనయుడవు కేసరి నందన, ప్రతాపవంతుడవు భక్తులందరికి బంధున్. విద్యలో నిపుణుడవు చాతుర్యంలో చాణక్యుడై, రాముని పనికై నిత్యం ఉన్నావే శక్తివంతుడై. రామగాథ వినడం నీకు ఇష్టం, రామ లక్ష్మణ సీత నీ హృదయములో నిత్యం. సూక్ష్మ రూపముతో సీతమ్మను దర్శించావు, వికట రూపంతో లంకా నగరిని కాల్చివేశావు. రాక్షసుల్ని నాశనం చేశావు, రాముని పనులన్నీ సమర్థంగా నీవే నెరవేర్చావు. సంజీవని తీసి లక్ష్మణుని బతికించావు, రఘువీరుని ఆనందింపజేసి హృదయానికి హత్తించావు. రాముని కంఠమున శ్రీపతిగా నిలిచిన వాడవు, భరతుడితో సమానంగా ప్రియుడవ నిలిచిన వాడవు. అనేక ముఖాలతో పాటలు పాడించే నీ గాథ, సకల మునులు దేవతలు నీ మహిమ వ్రాసిన పాత్ర. సుగ్రీవునకు మేలు చేసిన వాడవు, రామునితో కలిపి రాజపదం అందించిన వాడవు. విభీషణుని నీ మాట విని రాజైనాడు, లంకపతిగా ప్రఖ్యాతి పొందినాడు. సూర్యుడిని తీపి పండు అనుకున్నవు, వేగముతో దూరాలే లాభించినవు. రామ బుద్ధిని చేతిలో పెట్టుకుని సముద్రాన్ని దాటి వెళ్ళడంలో చూపావు శక్తిని. కష్టాలన్నీ నీ కృపతో తొలగిపోతాయి, నీ దయతో సాధ్యం కాని పనులే సులభమవుతాయి. రాముడి ద్వారాన్ని నీవే కాపాడుతావు, నీ అనుమతి లేక లోపలికి ఎవరూ రావు. నీ శరణు వచ్చిన వారికి భయం ఉండదు, నీవే రక్షకుడైతే శత్రువుల సుగుపడడు. నీ తేజం నీ చేతనే పరిమితం, మూడు లోకాలు వనికే నీ మహాత్మ్యం. ఉపసజభూతా
పొందుతారు. కష్టకాలంలో నీవే విమోచకుడవు, మనస్సుతో మాటతో నీ ధ్యానమే మార్గదారుడు. యుగాల తరబడి నీ ప్రతాపం ప్రకాశిస్తుంది, జగమంతా నీ మహిమను గౌరవిస్తుంది. సద్భక్తులకు నీవే రక్షకుడు, అసురులను సంహరించే రాముని ప్రియుడు. సంకష్టాలు తొలగి బాధలు పోతాయి, బలవీరుని జ్ఞాపకంతో శాంతి పుట్టుస్తుంది. హనుమనామములో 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 జయ హనుమాన్ జ్ఞాన గుణసాగరా, లోకమెల్లా నీ మహిమా విభవ సాగరా. రామదూత అతుల బలవంత, అంజనీ సుతుడవు వాయుతనయుని పంత. విక్రమవంతుడవు బజరంగ బలియా, దుష్టులను తొలగించి మంచి వారికి స్నేహియా. బంగారు వర్ణం రూపం ప్రకాశం, కుండలాలంకారమే ఉచిత జటాల అలకలు శోభనం. ధ్వజాయుధం చేతిలో మెరిపే, ధ్వజము చేత భుజముపై జనేయు మెరిసే. శివతనయుడవు కేసరి నందన, ప్రతాపవంతుడవు భక్తులందరికి బంధున్. విద్యలో నిపుణుడవు చాతుర్యంలో చాణక్యుడై, రాముని పనికై నిత్యం ఉన్నావే శక్తివంతుడై. రామగాథ విదతం నీకు ఇష్టం, రామ లక్ష్మణ సీత నీ హృదయములో నిత్యం. సూక్ష్మ రూపముతో సీతమ్మను దర్శించావు, వికట రూపంతో లంకా నగరిని కాల్చివేశావు. రాక్షసుల్ని నాశనం చేశావు, రాముని పనులన్నీ సమర్థంగా నీవే నెరవేర్చావు. సంజీవని తీసి లక్ష్మణుని బతికించావు, రఘువీరుని ఆనందింపజేసి హృదయానికి హత్తించావు. రాముని కంఠమున శ్రీపతిగా నిలిచిన వాడవు, భరతుడితో సమానంగా ప్రియుడవ నిలిచిన వాడవు. అనేక ముఖాలతో పాటలు పాడించే నీ గాథ, సకల మునులు దేవతలు నీ మహిమ వ్రాసిన పాత్ర. సుగ్రీవునకు మేలు చేసిన వాడవు, రామునితో కలిపి రాజపదం బంధించిన వాడవు. విభీషణుని నీ మాట విని రాజైనాడు, లంకపతిగా ప్రఖ్యాతి పొందినాడు. సూర్యుడిని తీపి పన్ను అనుకున్నవు, వేగముతో దూరాలే లాభించినవు. రామ బుద్ధిని చేతిలో పెట్టుకుని సముద్రాన్ని దాటి వెళ్ళడంలో చూపావు శక్తిని. కష్టాలన్నీ నీ కృపతో తొలగిపోతాయి, నీ దయతో సాధ్యం కాని పనులే సులభమవుతాయి. రాముడి ద్వారాన్ని నీవే కాపాడుతావు, నీ అనుమతి లేక లోపలికి ఎవరూ రావు. నీ శరణు వచ్చిన వారికి భయం ఉండదు, నీవే రక్షకుడైతే శత్రువుల సుగుపడడు. నీ తేజం నీ చేతనే పరిమితం, మూడు లోకాలు వనికే నీ మహాత్మ్యం. పశభూతాలు దగ్గరకు రారు, మహావీరుని నామం వినగానే పారిపోతారు. రోగాలు బాధలు తొలగిపోతాయి, హనుమంతుడిని జపించేవారు శాంతిని పొందుతారు. కష్టకాలంలో నీవే విమోచకుడవు, మనస్సుతో మాటతో నీ ధ్యానమే మార్గదారుడు. యుగాల తరబడి నీ ప్రతాపం ప్రకాశిస్తుంది, జగమంతా నీ మహిమను గౌరవిస్తుంది. సద్భక్తులకు నీవే రక్షకుడు, అసురులను సంహరించే రాముని ప్రియుడు. సంకష్టాలు తొలగి బాధలు పోతాయి, బలవీరుని జ్ఞాపకంతో శాంతి పుట్టుస్తుంది. హనుమనామములో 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 జయ హనుమాన్ జ్ఞాన గుణసాగరా, లోకమెల్లా నీ మహిమా విభవ సాగరా. రామదూత అతుల బలవంత,
భుజముపై జనేయు మెరిసే శివతనయుడవు కేసరి నందన ప్రతాపవంతుడవు భక్తులందరికి బంధు విద్యలో నిపుణుడవు చాతుర్యంలో చాణక్యుడై రాముని పనికై నిత్యం ఉన్నావే శక్తివంతుడై రామగాథ వినడం నీకు ఇష్టం రామ లక్ష్మణ సీతని హృదయములో నిత్యం సూక్ష్మ రూపముతో సీతమ్మను దర్శించావు వికట రూపంతో లంకా నగరిని కాల్చివేశావు రూపముతో రాక్షసుల్ని నాశనం చేశావు రాముని పనులన్నీ సమర్థంగా నీవే నెరవేర్చావు సంజీవని తీసి లక్ష్మణుని బతికించావు రఘువీరుని ఆనందింపజేసి హృదయానికి హత్తించావు రాముని కంఠమున శ్రీపతిగా నిలిచిన వాడవు భరతుడితో సమానంగా ప్రియుడవ నిలిచిన వాడవు అనేక ముఖాలతో పాటలు పాడించే నీ గాథ సకల మునులు దేవతలు నీ మహిమ వ్రాసిన పాత్ర సుగ్రీవునకు మేలు చేసిన వాడవు రామునితో కలిపి రాజపదం అందించిన వాడవు విభీషణుని నీ మాట విని రాజైనాడు లంకపతిగా ప్రఖ్యాతి పొందినాడు సూర్యుడిని కీర్తి పన్ను అనుకున్నవు వేగముతో దూరాలే లాభించినవు రామ బుద్ధిని చేతిలో పెట్టుకుని సముద్రాన్ని దాటి వెళ్ళడంలో చూపావు శక్తిని కష్టాలన్నీ నీ కృపతో తొలగిపోతాయి నీ దయతో సాధ్యం కాని పనులే సులభమవుతాయి రాముడి ద్వారాన్ని నీవే కాపాడుతావు నీ అనుమతి లేక లోపలికి ఎవరు రావు నీ శరణు వచ్చిన వారికి భయం ఉండదు నీవే రక్షకుడైతే శత్రువుల సుగుపడడు నీ తేజం నీ చేతనే పరిమితం మూడు లోకాలు వనికే నీ మహాత్మ్యం సజభూతాలు దగ్గరకు రారు మహావీరుని నామం వినగానే పారిపోతారు రోగాలు బాధలు తొలగిపోతాయి హనుమంతుడిని జపించేవారు శాంతిని పొందుతారు కష్టకాలంలో నీవే విమోచకుడవు మనస్సుతో మాటతో నీ ధ్యానమే మార్గదారుడు యుగాల తరబడి నీ ప్రతాపం ప్రకాశిస్తుంది జగమంతా నీ మహిమను గౌరవిస్తుంది సద్భక్తులకు నీవే రక్షకుడు అసురులను సంహరించే రాముని ప్రియుడు సంకష్టాలు తొలగి బాధలు పోతాయి బలవీరుని జ్ఞాపకంతో శాంతి పుట్టుస్తుంది హనుమనామములో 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 జయ హనుమాన్ జ్ఞాన గుణ సాగరా లోకమెల్లా నీ మహిమా విభవ సాగరా రామదూత అతుల బలవంత అంజనీ సుతుడవు వాయుతనయుని పంత విక్రమవంతుడవు బజరంగ బలియా దుష్టులను తొలగించి మంచి వారికి స్నేహియా బంగారు వర్ణం రూపం ప్రకాశం కుండలాలంకారమే ఉచిత జటాల అలకలు శోభనం ధ్వజాయుధం చేతిలో మెరిపే ధ్వజము చేత భుజముపై జనేయు మెరిసే శివతనయుడవు కేసరి నందన ప్రతాపవంతుడవు భక్తులందరికి బంధు విద్యలో నిపుణుడవు చాతుర్యంలో చాణక్యుడై రాముని పనికై నిత్యం ఉన్నావే శక్తివంతుడై రామగాథ వినడం నీకు ఇష్టం రామ లక్ష్మణ సీతని హృదయములో నిత్యం సూక్ష్మ రూపముతో సీతమ్మను దర్శించావు వికట రూపంతో లంకా నగరిని కాల్చివేశావు రూపముతో రాక్షసుల్ని నాశనం చేశావు రాముని పనులన్నీ సమర్థంగా నీవే నెరవేర్చావు సంజీవని తీసి లక్ష్మణుని బతికించావు రఘువీరుని ఆనందింపజేసి హృదయానికి హత్తించావు రాముని కంఠమున శ్రీపతిగా నిలిచిన వాడు
రాసిన పాత్ర. సుగ్రీవునకు మేలు చేసిన వాడవు, రామునితో కలిపి రాజపదం బంధించిన వాడవు. విభీషణుని నీ మాట విని రాజైనాడు, లంకపతిగా ప్రఖ్యాతి పొందినాడు. సూర్యుడిని తీపి పన్ను అనుకున్నవు, వేగముతో దూరాలే లాభించినవు. రామ బుద్ధిని చేతిలో పెట్టుకుని సముద్రాన్ని దాటి వెళ్ళడంలో చూపావు శక్తిని. కష్టాలన్నీ నీ కృపతో తొలగిపోతాయి, నీ దయతో సాధ్యం కాని పనులే సులభమవుతాయి. రాముడి ద్వారాన్ని నీవే కాపాడుతావు, నీ అనుమతి లేక లోపలికి ఎవరూ రావు. నీ శరణు వచ్చిన వారికి భయం ఉండదు, నీవే రక్షకుడైతే శత్రువుల సుగుపడడు. నీ తేజం నీ చేతనే పరిమితం, మూడు లోకాలు వనికే నీ మహాత్మ్యం. పశభూతాలు దగ్గరకు రారు, మహావీరుని నామం వినగానే పారిపోతారు. రోగాలు బాధలు తొలగిపోతాయి, హనుమంతుడిని జపించేవారు శాంతిని పొందుతారు. కష్టకాలంలో నీవే విమోచకుడవు, మనస్సుతో మాటతో నీ ధ్యానమే మార్గదారుడు. యుగాల తరబడి నీ ప్రతాపం ప్రకాశిస్తుంది, జగమంతా నీ మహిమను గౌరవిస్తుంది. సద్భక్తులకు నీవే రక్షకుడు, అసురులను సంహరించే రాముని ప్రియుడు. సంకష్టాలు తొలగి బాధలు పోతాయి, బలవీరుని జ్ఞాపకంతో శాంతి పుట్టుస్తుంది. అనువనామంలో